오늘은 LG 트윈스 문보경 선수에 대해 알아볼게요. 이 선수를 보면 LG의 미래가 보입니다. LG 트윈스의 중심타자이자 차세대 간판 문보경 선수 이야기입니다. 문보경은 2000년생 서울 강북구 출신, 2019년 LG의 2차 3라운드 전체 25번을 획단한 우투자타 내야수입니다. 3루수와 1루수를 소화하지만 주 포지션은 3루. 그런데 이 선수가 단순한 유망주가 아니에요. LG 육성 시스템의 대표 성공 사례로 홍창기와 함께 LG의 미래 간판으로 꼽힙니다. 문보경의 가장 큰 무기는 타격, 교과서적인 타격 폼에 깔끔한 스윙, 뛰어난 컨택 능력, 그리고 잠실에서도 20홈런이 가능한 파워까지. 볼산비도 좋고 득점권에서도 강한 면모를 보여 클래식 스탯과 세이버 스탯 모두 우수합니다. 2024년엔 LG 구단 역사상 최연소 팩타점 기록, 심지어 좌타 토종 내야수로는 최초예요. 공격뿐 아니라 수비에서도 안정감을 보여줍니다. 3루 수비에서 실수가 거의 없고 빠른 타구 처리 능력과 순간 판단력도 뛰어납니다. 젊은 3루수 중에서는 리그 최상위권 수비수죠. 여기에 2022 항저우 아시안게임 금메달로 병역 문제까지 해결, 타격, 수비, 멘탈까지 완성형 내야수로 성장 중인 문보경. LG 팬들이 믿고 보는 중심타자 문보경의 미래가 더욱 기대됩니다. 스포츠에서 더 많은 쇼츠를 보고 싶다면 구독과 좋아요 부탁드립니다.